สงวิสงเรียกนาทายยะเอสารันในไอ้บัตรมือน้องยังสหปัญจสิลาเลียจามยะอนุกยะหังกัตตาสิลังเตแทนุปันเตอาบานมือจะโดยนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะยะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะยะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะยะโมตัสสะภะคะวะโตนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะธัมมังสระณังเตจหามิพุทธังสระณังเตจหามิธัมมังสรณังเตจหามิธัมมังสรณังเตจหามิสังฆังสรณังเตจหามิยัมปุพุทธังสรณังเตจหามิทุกขยัมปุพุทธังสรณังเตจหามิติหังนังสรณังเตจหามิตุเตยัมปิธัมมังสรณังเตจหามิยัมปิสังติหังสรณังเตจหามิตุเตยัมปิสังฆังสรณังเตจหามิยัมปิพุทธังสรณังเตจหามิติยัมปิพุทธังสรณังเตจหามิยัมปิติหังนังสรณังเตจหามิติยัมปิธัมมังสรณังเตจหามิยัมปิสังฆังสรณังเตจหามิติยัมปิสังฆังสรณังเตจหามิยะหังนังปะริปุณังอายะทันเตปานาเตปาตาเวระณะนิสัคคะปะยังสัมมาทิฏฐิมิปานาเตปาตาเวระณะนิสัคคะปะยังสัมมาทิฏฐิมิเวระณะนิสัคคะปะยังสัมมาทิฏฐิมิอัตตินิยติยนิยเวระมะนิสัคคะปะยังสัมมาทิฏฐิมิสัมมิสุปปัจจาราเวระณะนิสัคคะปะยังสัมมาทิฏฐิมิกัมเมสุปปัจจาราเวระมณีสิกขาปะเตียงสัมมาทิฏฐิมิวาเวติเวระมณีสัมมาทิฏฐิมิวาเวติเวระมณีสิกขาปะเตียงสัมมาทิฏฐิมิสุราเมระยะมะจัปปะมะจัตตะหานาเวระมณีสิกขาปะเตียงสัมมาทิฏฐิมิสุราเมระยะมะจัปปะมะจัตตะหานาเวระมณีสิกขาปะเตียงสัมมาทิฏฐิมิสัจจะปฏิมิสาภุตังกัตวาอัปปมาติญะนัจจกาลังสัมมาทิฏฐิปะเปยอามะภันติสัจจะตังโยเตสีเมนะภูเตสังปฏิสีเมนะนะภูตังโยเตตัสมาสีมังวิสัยยะนิสาธุสาธุสาธุพุทธโยคะลิกาตุสาวพุทโธธรรมะ
ังมะมังสังเคโยคะลิตโตสาสังโฆกัมเมตุตังมะมังព្រះមហាព្រះសង្ឃហើយជាហេតុក្នុងឱកាសពិធីបុណ្យមហាពិសាខបូជានៅវត្តថ្មៃបាល័យដល់ព្រះជួយនៅខាងនេះនេះនៅថ្ងៃខាងមួយរោចព្រះសម្មាសម្ពុទ្ធព្រះពុទ្ធតាម2565ឆ្នាំ6ថ្ងៃថ្ងៃនេះហើយមហាពិសាខបូជាយើងកំពុងជាប់ទេបើបងភពគឺ8រោចនោះបូជាប្រសពព្រះសម្មាសម្ពុទ្ធគឺ8រោចអញ្ចឹងយើងព្រោះបន្តរហូតថ្ងៃនេះគឺពីយប់3ថ្ងៃបុណ្យកសលច្រើនមែនទែនសម្រាប់មូលធនីបាទហើយចាំថាតាមនេះព្រះសង្ឃខ្ញុំឡងសូមផងព្រះសង្ឃទាំងឡាយណាដែលជាព្រះសង្ឃបានសម្រេចវគ្គផលកន្លងទៅហើយក្តីព្រះសង្ឃទាំងឡាយណាដែលជាព្រះសង្ឃនឹងបានសម្រេចវគ្គផលក្នុងកាលខាងមុខក្តីព្រះសង្ឃទាំងឡាយណាដែលជាព្រះសង្ឃបានសម្រេចវគ្គផលក្នុងកាលជាបច្ចុប្បន្ននេះក្តីខ្ញុំប្រកាសថាសូមប្រាថ្នាបង្គំនៅព្រះសង្ឃទាំងឡាយគ្រប់ការទាំងពួងបបិទ្ធប្រសងដ៏ចម្រើនបបិទ្ធប្រសងដ៏ចម្រើនប្រកាសរណាទាំងឡាយខ្ញុំប្រកាសរណាទាំងឡាយមានសទ្ធាជ្រះថ្លាមានសទ្ធាជ្រះថ្លាបានចាត់ចែងបានចាត់ចែងនៅបណៃតភូជននៅបណៃតភូជនក្នុងថ្ងៃមហាពិសាខបូជាក្នុងថ្ងៃមហាពិសាខបូជាវត្តខ្មែរបាលីឡៃនៅវត្តខ្មែរបាលីឡៃវត្តថេនស៊ីវេញ៉ាវត្តថេនស៊ីវេញ៉ាវត្តអមរេសហរដ្ឋអាមេរិកកលទុកក្នុងទីនេះក្រុមកលទុកក្នុងទីនេះសូមវេប្រគេនសូមវេប្រគេនពួកព្រះសង្ឃចំពោះព្រះសង្ឃបបិទ្ធព្រះសង្ឃដ៏ចម្រើនបបិទ្ធព្រះសង្ឃដ៏ចម្រើនព្រះសង្ឃទទួលយកសូមព្រះសង្ឃទទួលយកចង្ហាន់នៅចង្ហាន់បណ្ឌបាទទាំងនេះដោយសេចក្តីអនុគ្រោះដោយសេចក្តីអនុគ្រោះដើម្បីជាប្រយោជន៍ដើម្បីជាប្រយោជន៍ដើម្បីសេចក្តីសុខដើម្បីសេចក្តីសុខដើម្បីសេចក្តីចម្រើនដើម្បីសេចក្តីចម្រើនខ្ញុំប្រកាសណាទាំងឡាយផងដល់ខ្ញុំប្រកាសណាទាំងឡាយផងលោកអ្នកដ៏មានគុណទាំងឡាយដល់លោកអ្នកដ៏មានគុណទាំងឡាយមេត្តាបិតាជាដើមផងមេត្តាបិតាជាដើមផងជាវែងទៅឡងអស់កាលជាអង្វែងទៅឡងរយៈ2ដងផងអស់រយៈ2ដងផងរយៈ3ដងផងអស់រយៈ3ដងផងចូលទៅគេមកគេមកតបមកគេមកតបពីតំណាងតំណាងបួជ្រះខ្លាណាស់មិនងាយឃើញប្រសងយ៉ាងច្រើននៅទឹកដីសហរដ្ឋអាមេរិកសត្វតែជាព្រះមហាខែជាពហុសោតប្រមាណបង162អូ162អង្គត្រែលហ៎តែមាននេះស្រុកយើងនេះអាណាទៅវិសាចទៀតចានតែស្អប់តាញ៉ាំគ្រូឲ្យគ្នាទាំងហាលទៅបានណាស់អសុំគោរពជូនតំណាងដល់ពុទ្ធបរិស័ទដែលមកក្រោយពុំទាន់បានដាក់បាតប្រសងអាចយកចង្ហាន់នឹងប្រគេនផ្ទាល់បានបាទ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 ហើយមួយទៀតបាទចៃដែលពុំទាន់ដាក់នឹងក៏អាចដាក់បានពេលប្រសងពុំតពួនបាទសូមអញសួរគេខាងនោះគោរពជើងពុទ្ធបរិស័ទពុំទាន់បានដាក់បាតប្រសងពីក៏ទៅចៃដែរគឺដាក់បានពេលប្រសងកំពុងគង់បាទពីគាត់បាទហើយតាមស្ថិតិបាទបានដល់កំណត់មកថាប្រសងមានចំនួន162អង្គបាទបាទជាទិវាប្រវត្តិសាស្ត្រសម្រាប់វត្តហើយយើងបាទរួយសុំតិចមានបាទអញ្ចឹងតាម162មានពុទ្ធបរិស័ទណាក៏ធ្លាប់បាទឯងចង់ដឹងដែរឲ្យសួរទៅទេហើយ
จังกูบอกสักเกมเกมตัวสั่งไฮไหมไฮไฮไฮเอาไฮไฮพอตามเต็มตั้งการลงบนชั้นไฮในพอเต็มแสงอันโมตันิสาธุอะนิจจวัตสังขารังอปัตตวยตังมินาองค์แก่แก่วาเรไรฉันเตสังโลกัสมาสุขาสังขารโทตันนายมันเพียงแม่นปัญญาเกริยาการลังนังวิญญาณสังเวมาดาช่วยธรรมตารมัยการลังให้ระลึกเตวิมโลตาในสังขารทั้งหลายโดยเอ็มพันในสิกใจสองกรบยาปุโรปันโตปะมันรูปังเวทเนียปะปุโรปะมาไรจิโกปะมาสัญญาสังขารกัตโลปะมาเมียยุปะมัยจะเวญญาณังเทสิตาไตจะควันโตเนียในเปรียบเทียบนั้นตมในปโปตังเวทเนียเมียสิทธิ์ในเปรียบเทียบนั้นอภัยทั้งตาทองบางกรวยกรวยสัญญาเมียสิทธิ์ในเปรียบเทียบนั้นไงบรรดาก่อนสังฆาทั้งหลายเมียสิทธิ์ในจงให้จงสบายนะปัตตนามใดเคยขบวนมาไหว้ยังมั้งปัตตนามใดเคยเมาเฮ้ยเมาใดเคยเนี่ยก็มาช่วยเจรจาหน่อยก็มาช่วยเจรจาเถอะไอ้เจ้าเจรจาต้องนั่งกันตรงสัมภัยยาลูกิกโตเวปัสสันนานังภักขังธรรมังวิจยานตังอาเกปุณเทปัสสันนานังเจคินัยเยอันตตะเรอาเกปะเมปัสสันนานังเยยะกูปะสุเมสุเมอาเกสังเทปัสสันนานังปัญญาเกเตอันตตะเรสกังพลังบนรับประสาเราไม่จำรานอายุรับประสาพองสมองกายรับประสาพองยกสารรับประสาพองเอชมอนรับประสาพองสิ่งใดสมรับประสาพองกำลังรับประสาพองไม่จำรานนอนยกสารแต่ดังบานเดาต้องรับประสาหลักน้องพระตุตประสาตายเป็นตายเกลักหลักน้องพระพุทธเจ้าแม่นักการก็ประสาคนกันคนกันยักษ์เกณฑ์ในยักษ์ปกครองแม่นางวยอัสมาดันพระองค์เทียนได้เกลักหลักน้องพระตุตประสาเกียรติรมมาบังเราเรียกเกียรติกันและเกียรติธรรมบอกเราสกายสมบัติเนี่ยไตรตรัสลักประสงค์ดับประสาทเชียสลายปนรกสลายปนเตียนอ้อยไตรเล่เกียงเมียนไตรเกียงและอ้อยนางเตียนตาลบกอลดับประสาทอักกะสุติตาเมเตียวีอักกะธรรมสมัยตาลบกอลเมียนปรายญาแต่เมียนจันทำเพลนำพอดับประสาทเชียนอ้อยนางเตียนตาลบกอลดับประสาทเทวผู้ตามนุสาวีอักกะปัตตาปะมะเตเตไตรมันเตไหเจเตวดารมนุกรมัยปันตอลนุเพียงแวเจียนประสาทริกรียสัพพายเตหัตถละเทียสัพเพตาวิรละหะโพธิสาสเนโรเกียสัพเพตาหะนัสสะสัมเพเจียนเตปิญญาแตงลายแตงบรอดแตงสตรีโนโยปันนุประโยชน์ปันนังสิทัยสัมโยจำรังนำพระพุทธศาสนาโยกำอ้อยเมียนโรคอ้อยปันนังสิทัยสัมพร้อมตะเนียตังลายกรบนี้เจริญตะเคยสาธุสาธุสาธุចាំឲ្យគុំៀបជូនអង្គដល់បងបាសកានេះនេះអីជួយបើខាងស្ដំមកយកចំប្រតិនីបងមទេសនាហើយនឹងបងអូនតែមិនដឹងនៅទីនេះស្រាប់សូមពុទ្ធបរិស័ទទៅទៀតដោយសង្ខេប
จบกันบ่าบาสิกาเนลีเองส่งชื่อโจมอันนี้กันติกกันฮารุงให้บรรมุกเนี่ยให้โอ้ตายคนตั้งนั้นที่ดีทราบปอดปอดสัตว์อันตึงเตียนใจจุ้งส่งจูนเมียพอลจอมโปรตังตาเมียตาใบตาคนครูอบเชียเยจาคนเยตเตตาพรำปีสันบางนี่นอนกีตาลวงเลิกใดนาลงจางใจพานส่งจูนเมียพอลก็สอบกันการส่งสกแซมซานดองทานพอมตกอินเตียงนูอินเตียงนูเยียไตนังเยียไตนังเอาโตริเตียนนี้โจรเมียนดอลโจรเมียนดอลเหยียดแตงลายเหยียดแตงลายบอกยมประกาศนาแตงลายรอบอกยมประกาศนาแตงลายส่งเอาเหยียดแตงลายส่งเอาเหยียดแตงลายโจรจีเนียบานโจรจีเนียบานนายสิกดายสอกจอนายสิกดายสอกจอยังกันยิ่งโตละกำมังกัดตาเปลี่ยนกระยังเนี่ยเนี่ยกาเย็นนักเวียจาแม่นาสาเตตเสสัปตังตตังเยสัตตาสัญญิโนอัคเยจสัตตาอาสัญญิโนกัตตังปัญญาปลังไมหังสัพเพเพกิภวันตุเตเยตังกัตตังสวิติตังตันนังปัญญาปลังมะเยเยจตัตถะเจนันติเตเวียตันภาคือได้จุดสวรรค์เทราหุ่นห้องได้ที่โซติจามทางได้เมียนไม่มูฮาได้ความเทศนาได้ในคณะเราต้องได้พูดบอลสนาได้สกอร์ได้มาในกลุ่มหุ่นห้องไอ้ทบจุนตุนตีนีพวกกลุ่มรัตเลียพรแบบเทศการชาติในพอดีสักจะมวยนางเอาโอนตายบนตึ้งมองใส่บันไดเดนิเอมันโอนต้องตายบนตึ้งไอ้เนี่ยสโมกประจำสี่จีนประจำกัมพูชีแล้วไปบ้านสหรัฐอเมริกาส่งออกไปคนออกคนกันนะกันนะบางส่งปุ่นปอนสักโอเชียตะควาเทสนาบ่าแล้วยงโอเชียมุนเอมาร้อยตะลาบ่าบ่ามาร้อยตะลาโอเชียมุนเอบ่าบ่าแล้วปุ่นปอนสักกันจึงเปี้ยนบ่ากันจึงเปี้ยนนะพิมโจมาร้อยตะลามุนเอบ่ามันโจนโจไอโจตามไอโจตามบอลออได้บ่าบ่าบ่าได้เนี่ยนะโยงนะกันจึงเปี้ยนโอเชียตะควาเทสนาเมื่อมาเนี่ยมาร้อยตะลามุนเอเย่ตาแดงอังโจลมารอยโจลตาโอ้พี่ร้อยตะลาบ่ะพี่ร้อยบ่ะมาจ้าโจลมารอยตะลาบ่ะพี่ร้อยตะลาบ่เจียทอดในสนามบ่ะลืมตะร้อยร้อยจังอ้าลูกบ้างโอ้เจ๊ตะเอาหยกตันมักเกยหยกตะลาตันจังเด้อมวยตะลาบ่ะโอ้บาสแกมา20ตะลาบ่ะคุณกึ้ง20ตะลาบ่ะสแกมา20ตะลาบ่ะโอ้ครับบ่าสาธุสาธุว่ะกันทางทางไรลูกกันเชิงเพียงโอ้ยมาเต็มหน้าว่ะบ้าบ้าเอาตัวนะยังไม่ในพลิกนี้หนึ่งวันมุกไม่ยันเนี่ยมือบ่า